전부 다 지방마다 말 풍습이 틀립니다. 그래서 전라도, 충청도, 경기도, 제주도 말 억양도 틀려. 충청도는 내려가면 나 좀 봐요, 어디 간대요. 전라도로 가면 나 좀 보라 말이요, 나 좀 보란께. 부산대구로 가면 봐라, 밥 먹었나, 이런 무식하게 나가죠. 그래서 이 가락 하나가 전부 다 가락이 틀리죠. 전라도는 한이 들었죠. 그래서 이 Oh!